ప్రజా ఉద్యమాల బాటను డప్పునో నేను దరువునో ఉద్యమాల గుండే కాయను నాకున్న ధైర్యమే పాటమ్మా ఇక నిన్నిడిసి నేను ఉండలేనమ్మా ఆటనో నేను పాటనో ప్రజా ఉద్యమాల బాటను డప్పునో నేను దరువునో ఉద్యమాల గుండె కాయను సబ్బండ జాతుల కండగా నేను సాగుత బతుకంత పాటగా ఆత్మగౌరవ పోరునావనై నేను కొట్లాడుతా కోటి గొంతులై ఆటనో నేను పాటనో ప్రజా ఉద్యమాల బాటను డప్పునో నేను దరువునో ఉద్యమాల గుండె కాయను సాయుధ పోరాట సమరము సాయుధ పోరాట సమరము నీలరాలిన అమరుల త్యాగము సాయుధ పోరాట సమరము నీలరాలిన అమరుల త్యాగము ఒక్కొక్కటి గుర్తు చేసను పోరు పాటనై నేను వస్తాను ఆటనో నేను పాటను ప్రజా ఉద్యమాల బాటను డప్పునో నేను దరువును ఉద్యమాల గుండె కాయను నాకున్న ధైర్యమే పాటమ్మ మరణమెదురైన నోట పాటాపనమ్మ మరణమెదురైన నోట పాటాపనమ్మ మీరు రాసినటువంటి తొలి పాట ఒకసారి మాకు పాటి పాడి వినిపిస్తారా? ఖచ్చితంగా. నా మనసులున్న మాట వెలుపుతున్నా పాటనై ప్రతి పల్లె తిరుగుతున్నాం జ్ఞాపకాల పల్లె పాటనైనా ప్రజల బాధల పాట రాసుతున్నాం నాకు జన్మనిచ్చిన తల్లి ఆదమ్మకు జన్మంత రుణపడి నేనుంటను నా కడుపు నిండా తిండి లేకపోయినా డప్పు దరువుతో ఆకలే మరిసినా నా మనసు నిండా రంది ఎంత ఉన్నా జనపాట పాడి బాధన మరిసినా నేను పాడితే జనమంత సప్పట్లురా కానీ నా బతుకునున్న ఈ సీకట్లురా నా మనసునున్న మాట తెలుపుతున్నా పాటనై ప్రతి పల్లె తిరుగుతున్నా జజ్జనక జనక డప్పుల దరువులు లేచి ఊగాడెను శివసత్తులు రేలారే రేలంటూ జానపదులు నే రాస్తా ఉంటాను జనపాటలు పాటే ప్రాణంగా బ్రతుకుతున్నా ప్రజా చైతన్యమే కోరుతున్నా నా మనసులున్న మాట తెలుపుతున్నా పాటనై ప్రతి పల్లె తిరుగుతున్నా కులమాతాలను కూలదొయ్యాలని మనసులంతొక్కటిగా బతకాలని మనువాదుల మెడలు వంచాలని కులమే లేదని పెళ్లి చేసుకున్నా సమసమాజం బాగు కోరుతున్నా ఒరిదుడుకులెన్నున్నా పాడుతున్నా నా మనసులున్న మాట తెలుపుతున్నా పాటనై ప్రతి పల్లె తిరుగుతున్నా రూపమే లేదాయ పాటమ్మకు గెలిసింది మాయమ్మ ఊరూరుకు వెన్ను తట్టి నన్ను లేపిందిరా పోరుబాటై నన్ను నడిపిందిరా అందరూ లేసావు నాకున్నది అందరూ లేసావు నాకున్నది కానీ నా పాటకు మరణమేడున్నది గల్లి సిన్నాదైన గనమై నా పాట పల్లె కన్నీరాగి పసందుగా ఉందా వేలాది కవితల నోరు పడిపోయిందా వయసు మళ్ళీ మనసు సోయి దప్పుతుందా గాగిచ్చన్న గిరిమల్ల ఉరి పెట్టుకున్నదా అవార్డుల పేర అంతమవుతున్నావు ప్రశ్నించే తత్వాన్ని సంపుకొని పాటమ్మ ఊరేగుతున్నావు దొంగనే తలకాడ వంగి దండం పెట్టి అడక తింటున్నావు మతిగతి తప్పేనా స్వరము శృతి తప్పేనా రాజకీయ వ్యభిచార రొంపిలో పడ్డవు ఎందుకే పాటమ్మ హేళనవుతున్నావు. చాలా పురాతనమైనటువంటి పాట అది. చెలియా జగ్గన్నపేట శంభుని గుడి కాడా చేసిరి బాసాలిద్దారు బామానన్నీడనాడి పోతివా ఏమునంట నా మీద భ్రమలు నీరేనా. అంటే భార్య భర్త ఇద్దరు కలిసి ఉంటామని మ్యారేజ్ చేసుకుంటారు కదా, ఇవి అనుకోకుండా ఎందుకో నడుమనే చనిపోయింది భార్య. అంటే ఆ భర్త అడుగుతుండట, నువ్వు నేను తిన్నట్టి ఆండి పల్లెంలో ఒక్కన్నేది నా పడితేనే బొంబాయి చూపిస్తానంటే రామ్ నరసయ్య నేను బొమ్మలే ముస్తా భయోస్తి రామ్ నరసయ్య గాఢిల్లీ చూపెడతానంటే రామ్ నరసయ్య నేను మస్తుగా ముస్తా భయోస్తి రామ్ నరసయ్య నీ పాటలకు అగ్గిదలుగా రామ్ నరసయ్య నన్ను పట్టున మోసం చేస్తివి రామ్ నరసయ్య అంచు దోతి గొంగడేసి రామ్ నరసయ్య నువ్వు పది మందిల వాడుతుంటే రామ్ నరసయ్య నీ కాలి గజ్జ సప్పుడింటే రామ్ నరసయ్య నా మనసు ఆగదాయ పిలగ రామ్ నరసయ్య మాయ మాటలెన్నో చెప్పి రామ్ నరసయ్య నన్ను మా వల్లకు ఎడవాప్తివి రామ్ నరసయ్య నీ ఆట పాటలన్నీ విని రామ్ నరసయ్య
ఎవరైనా మనసు వడ్డరనుకో మొగడ రామ నరసయ్య నిను కట్టుకున్నదున్నదని రామ నరసయ్య జరయాది మరిసిపోకు మొగడ రామ నరసయ్య రంగుల ప్రపంచమిది రామ నరసయ్య నన్ను రంది పెట్టబోకు మొగడ రామ నరసయ్య ఇక్కడ దాకా ఒక తీరిగి అయితే నేను అన్ని ప్రజలకు దగ్గరైనటువంటి పాటలు రాస్తా కాబట్టి ఇక్కడ దాకా ఆమె ఇలాగ అనుకొని మళ్ళీ ఫైనల్ గేమ్ అనుకుంటది నేను ఎప్పుడు జనాలలోనే ఉంటా ఈ తిరుగుబాటు ఉద్యమాలు ప్రశ్నించే తత్వం పట్టుకొని తిరుగుతావు కదా ప్రశ్నించే పాట కాడ రామ నరసయ్య రాజ్యం పగబట్టాగల్ల నిన్ను రామ నరసయ్య ఏరికోరి ఎంటొస్తిని రామ నరసయ్య కడుపున ముగ్గురు నలుసులు బుట్టిరి రామ నరసయ్య ఇక నీకేమన్నైనదంటే రామ నరసయ్య మేము దిక్కులేని పక్షులమే రామ నరసయ్య